반대쪽 들어갑니다. 고개 오른쪽으로 갸우뚱 그리고 다시 둘. 오른발 하나, 앤 터치. 왼발 다리 뒤로 살짝 하나, 앤 그대로 터치. 치즈 감튀로 시킨 거야? 근데 우리 더 현대 가서 먹었던 그 감튀가 훨씬 더 맛있다. 거기? 그냥 리뷰 밑에도 다 젖는지. 이쪽으로 올린다. 어때, 맛있어? 버리는 엄청 신선한 느낌이죠. 맛있다. 점인지 하는 거 있지 않아?
없어졌을까? 근데 별점이 왜 남아있어? 감사합니다. 으악, 달아. 됐어요. 가볼까요? 출발해볼까요? 네. 이건 먹어야 되는데. 이건가? 가자. 오, 뛰면 안 돼요. 뛰면 안 돼요. 눈 먹었어? 너무 멋지다. 진짜 커. 우와. 잠시 후 우회전입니다. 하나, 둘, 셋. 천천히 제자리 돌아갔어요. 자, 손 만세. 자, 그대로. 지금 발목이 양쪽 불안정해서 이거 업다운하고 들어가면 어느 정도 될 거거든요. 균형이 잘 잡아지거든요. 한번 해볼까요? 아니요. 거기서 할게요. 못하겠어요.
갔다 온 중이야. 간절곶이. 안 보이는데? 사군 타이머를 시작할게요. 오, 터졌어. 우와. 이게 이렇게 되네 사람이. 그냥 좀 직설적으로 편해.